మీ గురక సమస్య వల్ల మీరు మాత్రమే కాకుండా మీ పక్క వాళ్ళు కూడా ఇబ్బంది పడుతూ ఉంటే ఈ వీడియో మీకోసమే. గురక కేవలం నిద్రాభంగం మాత్రమే కాదు, ఇది గుండె ఆరోగ్యాన్ని క్షీణింపజేసేటువంటి ప్రాణాంతకపు సమస్య. మందగించినటువంటి జీవక్రియ, పెరిగిన శారీరక బరువు దీనికి ప్రధాన కారణాల కింద మీరు ఐడెంటిఫై చేయాలి. కానీ మీ గురక ఎంత అపాయకరమైందో మీకు తెలుసా? ఆయుర్వేదంలో చెప్పినటువంటి నస్యకర్మ అనే చికిత్సా విధానం ద్వారా ముక్కు దిబ్బడ సమస్యను సమూలంగా తగ్గించుకోవచ్చు. అలాగే గురకను కూడా తగ్గించుకోవచ్చు. ముక్కులో సహజమైనటువంటి నూనెలను వేసుకోవటం వల్ల గాలి ప్రవాహం అనేది మెరుగుపడుతుంది. మరి ఈ నూనెల్ని ఎలా తయారు చేసుకోవాలి, ఎలా వాడుకోవాలి? ఈ కీలకమైన అంశాల్ని, రహస్యాల్ని ఒక వీడియోలో తెలుసుకున్నాం. దాని తాలూకు లింక్ని కిందిస్తాను. దీన్ని క్లిక్ చేయడం ద్వారా ఈ మొత్తం సమాచారాన్ని మీరు చూడొచ్చు.